นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ วิกาลโภชนา เวระมะณี สิกขาปะทัง สะมาทิยามิ นะจะ ขิตวา ทิตวิสุกทัสสะนะ มาลาคันธวิเลปะนะ ธารณะมันดนะ วิภูสะนัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อุจจาสยนะ มหาสยนา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ อัฏฐสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปทา สาธุ สีเลนะ นิพพุติง ยันติ สาธุ ตัสมา สีลัง วิโสธะเย อามะ ภันเต อิมานิ อัฏฐสิกขาปะทานิ สะมาทิยามิ ทุติยัมปิ อิมานิ อัฏฐสิกขาปะทานิ สะมาทิยามิ ตติยัมปิ อิมานิ อัฏฐสิกขาปะทานิ สะมาทิยามิ พรัหมา จะ โลกา ธิปติ สัมปติ กัตอัญชลี อันทิวรัง อายาจัตถา สันติตา สันตา ปรชาคชาติกา ศาสนายุกาล จำเดิมแต่การดับขันธปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้านั้นได้ล่วงเลยมาแล้วเป็นเวลา 2,568 พระวัสสา สมัยสุรทินที่ 3 ธันวาคมมาตรงกับวันพุธเป็นปัจจุบันวาระ พระพุทธศาสนายุกาลจำเดิม แต่การดับขันธปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาคเจ้านั้น อันจะให้พุทธบริษัทกำหนดนับด้วยประการฉะนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมโม สักกัจจัง โสตะโพ ติ ขอโอกาสท่านพระครูวินัยธร เอี่ยมอภิชาโต พระครูวิมลญาณวิสิทธิ์ เจ้าอาวาสวัดปลาสะขวัญ รักษาการเจ้าอำเภอหนองหงส์ พระครูวิบูลย์ธรรมประกาศ รองเจ้าคณะตำบล อะไรไม่รู้ จำ ไทยสามัคคี เจ้าอาวาสวัดศรีสง่า คณะสงฆ์พระปกตาจารย์ทุกรูป แล้วก็ขอสวัสดีพระปริวาสิกะทุกท่านที่มาร่วมกันประพฤติวัตรปฏิบัติธรรม เจริญพรทั้งญาติโยมทุกคนทุกท่านด้วยที่มีจะมาร่วมกันปฏิบัติธรรมกับคณะสงฆ์ ญาติโยมทุกคนทุกท่าน คณะสงฆ์ทุกรูป ตอนแรกว่าจะไม่ได้มาเล่าความสักนิด นั่งคิดว่าจะไปทำงาน ว่าคงไม่ได้มาเนาะ พระครูวิมลท่านคงไม่นิมนต์แล้ว มันไกล คิดไว้ พอสักพักก็โทรกิ้งทักไป ไม่ได้รับสาย บอกมีอะไรให้รับใช้มา บอกนิมนต์มาเทศน์ ตอนนี้ไม่อยากเทศน์อะไรแล้วโยม พระคุณเจ้าทุกรูป เทศน์นี่ มันต้องมีอะไรหลายๆ อย่าง ก็เลยไม่อยากจะเทศน์ แต่มาพูดคุย ให้เราได้รับฟัง เป็นข้อคิดกับชีวิตของเราทุกคนทุกท่าน ทั้งญาติโยม ทั้งพระที่เรามาอยู่ร่วมกัน พระใหม่พระเก่า เล่าสู่กันฟัง ถือว่ามาเล่าสู่กันฟังเด้อยายเด้อ เว้าหยังก็ฟังเอา ถ้าผู้ใดบ่ฟังก็อย่าสะมานั่งอยู่นี้ ว่า มาแล้วมันต้องฟัง เพิ่นเว้าหยังก็ฟัง ฟังแล้วเก็บไปคิด คิดแล้วเอาไปใส่กับชีวิตของเฮานำ บางทีฟังแล้วก็ใส่ ฟังแล้วก็ใส่ เก็บไปคิดบ่เป็น เอาไปใส่กับชีวิตครอบครัวบ่ได้ การฟังมันก็เลยบ่ค่อยได้ผล ได้ผลในปัจจุบัน ได้ฟังข้อคิด พอลืม ลุกไปแล้วก็ลืม โอ้ย หลวงพ่อนั่น ครูบานั่น เพิ่นเทศน์ เพิ่นเว้าให้ฟัง ลืมหมดแล้ว เป็นหยังค่อยลืม สัญญาไม่เที่ยง เพิ่นว่า ย้อนว่าเป็นหยัง ย้อนว่ามันเฒ่า เฒ่าหลายก็ลืมง่ายเด้ เฒ่ามานี่บ่แม่นเฒ่าธรรมดา เอาความเจ็บขา ปวดหลัง ปวดแอว ปวดแข้ว ปวดหัว ปวดสารพัด มันเอามานำแม่นบ่ แม่ใหญ่ลาวนั่งพื้นบ่ได้ ลาวนั่งเก้าอี้พุ้น ย้อนหยัง ย้อนว่ามันเจ็บ มันเป็นหยังค่อยเจ็บ มันเป็นทุกข์ว่าซั่น มันเป็นหยังค่อยทุกข์ ห้ามบ่ให้มันทุกข์ได้บ่ บ่ได้ เพราะเป็นหยัง มันเป็นอนัตตา เพิ่นว่า เพิ่นว่าเด้ บ่แม่นอาตมาว่า ทุกสิ่งทุกอย่างเกิดขึ้นกับชีวิตเฮานี่ เปลี่ยนไปหลายอย่าง ผู้เฒ่าอยู่นี่คือกันเนี่ย แต่ก่อนนี่มานี่ ว่าแม่นหนุ่มกว่านี้เด้ ตอนนี้ก็หนุ่มอยู่คือเก่าละว่า บ่ว่ากับของเฒ่าจักเทื่อเด้ หัวใจยังวัยรุ่น แต่ว่าขาแขนเอวไหล่ปู โอ้ ไปทางเขาแล้วยายเอ้ย ย่างก็บ่เก่งคือเก่าว่ะ ย่างบิณฑบาตนี่ กลับมาฮอดวัด โอ้ย เดี๋ยวนี้ละขี้คร้านย่าง ว่าสิหารถสามล้อไปเดินบาตรนำเขา ขี่รถให้โยมบ่ได้ใส่บาตรอยู่นี่ เห็นรถอยู่นี่หลายคัน เออ ขอแม่ใหญ่บ่ เพิ่นว่า ให้บ่ยาย ให้จักคันแหน่ พอได้ไปใส่บาตรให้เขาเจ้าได้ใส่บาตรเท่านั้น บ่งบอกว่าชีวิตของเฮา เฮานี่แปลว่าทุกคนเด้ บ่แม่นพระผู้เว้า บ่แม่นพระทุกรูปทุกคู่ทุกคน ญาติโยมทุกคนทุกท่าน เป็นคือกันเบิด ความคิดก็บ่ฮู้จักสิคิดหยัง สิเว้าหยังให้ฟังนี่ นั่งมานี่ คิดอยู่ โอ้ย กูสิหาหยังน้อไปตั๋วพระ ว่าซั่นนะ ไปตั๋วญาติโยม หาแนวสิตั๋วบ่ได้ ก็คิดไว้มันซัก แม่นหยังสิเกิดขึ้นธรรมาสก็มันเกิดในความปัจจุบัน แม่นหยังสิเกิดขึ้นก็เว้าไป เว้าให้ฟังสิ่งที่มันเกิดขึ้นในปัจจุบันพอ มันคิดหาสิ่งเก่าๆบ่ได้ ของเก่าที่เคยฮู้ เคยเห็น เคยคิด เคยเว้าก็ลืม ลืมไปเบิดแล้ว นี่ว่าสัญญาอนิจจัง สัญญาไม่เที่ยง บัดนี้ผู้นั้นทัก ผู้นี้ทัก ผู้ใดวะ ถามว่าเจ้าเป็นผู้ใด ถามหาเลยบ่ฮู้ซื่อ เห็นหน้าแล้วสิเอิ้นซื่อผู้นั้นผู้นี้จำบ่ได้ โอ้ อายุส่ำนี้หนึ่งแหม มันคือลืมวะ แม่ใหญ่แม่พรหม อายุ 90 กว่าปี ลาวบ่ลืมข่อยเด้ ข่อยก็เลยบ่ลืมลาวนะ นั่งอยู่นี่บ่ล่ะนั่น แม่นบ่นั่น คือสิแม่นเนาะ บุญหลาย ได้ปฏิบัติธรรม ได้สวดมนต์ไหว้พระ ได้นั่งสมาธิ ได้เห็นพระเห็นสงฆ์มาสวดมนต์นั่น บุญลาวหลายเด้ เฮานี่บุญน้อยกว่าเพิ่นเด้ ฉะนั้นเฮาอย่าให้เพิ่นล้ำหน้าเฮา เฮาพยายามตามก้นเพิ่นเด้อ แม่ออกแม่ใหญ่แม่ตนทุกคู่ทุกคน อายุ 90 ปีย่างดองแดงดองแดงเบิ่ง เออ 93 แล้วยังบุญเนี่ย อยู่ให้มันได้ 100 ปีเด้อ คันอยู่ 100 ปีตอนตายสิมาเทศน์ให้ฟัง นอนฟังอยู่ในโลงโลด นี่แหละชีวิตสังขาร มันบ่เที่ยง เกิดมาเฒ่าแก่แล้วก็ตายไป ผู้ที่ตายก็ตายไป ผู้ที่อยู่ก็สู้กันไป ผู้ที่ตายก็ตายไป ผู้ที่อยู่ก็เอากัน นั่น บัดต้องเปิดดาว เอาไปเผาว่าซั่น ผู้ที่ตายก็ตายไป ผู้ที่อยู่ก็เอากัน แล้วก็ไปเผาทีหลังเนาะ ชีวิตมันก็ต้องกันล่ะ ผู้อยู่ก็อยู่สู้กันไปในวิถีชีวิต ฉะนั้นมาก็หาพระเฮา ครูบาอาจารย์บวชเข้ามานี่ นั่งอยู่นี่ พระหนุ่ม หนุ่ม หนุ่มยังน้อย อายุบ่ทันหลาย อยากฝากให้เฮา รุ่นเล่าเข้าหลังนี่ อย่าไปรอ 50-60 เด้อ แต่กี้นี่ ผมว่าสิคือสิบ่เป็นหยังนี่ เดี๋ยวนี้พอ 60 ขึ้น เอ๊ะวะ หัวใจมันคือเก่า สิยกของ สิเฮ็ดหยัง สิเดินจงกรม สินั่งสมาธิ ปวดขาแป๊บแป๊บแป๊บ คือไฟช็อตนี่ คิดสิออกไปเที่ยวเดินธุดงค์นำเขานี่ ได้แต่คิดเด้ เฮ็ดบ่ได้คือเก่า คิดได้ทุกอย่าง เฮ็ดบ่ได้คือความคิด ความคิดมีร้อยเรื่องพันประการ เฮ็ดตามความคิดได้สักหนึ่งอย่าง ฉะนั้นว่าบวชมานี่ ให้ตั้งใจเฮ็ดเอา ฝึกเอา โบราณเพิ่นจึงว่า ฟ้าวบวชฟ้าวสึก ฟ้าวบวชฟ้าวสึก ถ้าไปบวชตอน 50-60 ท่องหนังสือก็บ่จำ เดินจงกรมก็ปวดขา นั่งสมาธิก็ปวด สิภาวนาพองหนอยุบหนอ มันก็ลืมเบิด ทุกมื้อเฮ็ดบ่ได้คือเก่า สิเฮ็ดให้เข้มข้นคือสมัยหนุ่มๆก็เฮ็ดบ่ได้ ทุกมื้อนี่คล้ายๆ กินของเก่าอยู่เด้ผมนี่ คล้ายๆ กินของเก่า มาเบิ่ง โอ้ย ไปอ่านหนังสือก็บ่จำ อิหยังก็บ่จำ ถ้าบ่มีอดีตนี่ สิบ่มีปัจจุบัน ฉะนั้นปัจจุบันอยู่ได้นี่ คืออาศัยนี่ หล่อเลี้ยงชีวิตตนเอง หล่อเลี้ยงจิตใจของตนเอง ด้วยการแค่ดูลมหายใจ เบิ่งลมหายใจซื่อๆ นี่ สิไปเฮ็ดเข้มงน เข้มข้น สมัยหนุ่มๆ บ่ได้ สิไปย่างเบิดมื้อ นั่งเบิดมื้อก็เฮ็ดบ่ได้ บ่งบอกถึงว่า โอ้ สังขารเฮานี่มันเปลี่ยนไปแล้ว บ่คือเก่าแล้วเด้อ อีญาพ่อเอ้ย เจ้าจะคิดจั่งคือเก่าเด้อ ว่านะ ความคิดมันห้ามบ่ได้เด้ ความคิดนี่ เห็นสาวๆ มานี่ มันยัง ปะ มันคืองามอยู่วะ พุ้นเด้ เห็นผู้เฒ่ามา ปาดโธ่ เฒ่าไปก็สิเป็นจั่งซี้เนาะ ปากก็ดำ แข้วก็หล่น ปะ บัดตอนเป็นสาวคือเป็นตาเบิ่งวะ บัดเฒ่ามา ปะ บ่เป็นตาเบิ่งวะ คิดเด้ ถ้ากูไปนี่ เห็นสาวๆ มานี่ มัก ถ้าได้มาปุ๊บ แข้วก็สิหล่น ปากก็สิดำ ฟันก็บ่สี เว้าขึ้นก็สิ จักสิเป็นแนวใดเนาะ โอ้ย บ่อยากเว้าว่าอีใหญ่ แม่ใหญ่เอ้ย นั่งเบิ่งผู้เฒ่า 90 ปี 80 ปี 90 ปี แข้วบ่มี ย่ำเข้า ห่วย ถ้าแม่นกูแข้วบ่มีนี่ ก็สิเป็นคือเพิ่นนี่เนาะ โชคดีแข้วเฮายังอยู่นะ พอแข้วยังอยู่ก็พอได้บดอาหารการกินเข้าไป แต่ชีวิตของเฮาห้ามบ่ได้แม่ บ่อยากให้แข้วมันหล่นนี่ แข้วอยู่ในปาก มีแข้วก็ทุกข์นำแข้ว บางคนนี่ ใส่แล้วใส่อีกแข้ว ขัดแล้วขัดอีกแข้ว ก็หล่นคือเก่า ผมก็คือกัน โชคดีได้โกนออกนี่ โชคร้ายผู้ใดมีผมหลายๆ นี่ โชคร้าย เพิ่นว่าเด้ เป็นหยังค่อยว่าโชคร้าย เดี๋ยวก็ตัด เดี๋ยวก็ย้อม เดี๋ยวก็หวีซ้ายหวีขวา หันซ้ายหันขวา กันนั่นกันนี่ เบิดเงินแหม โชคดีสิได้บวชว่ะ ใบมีดนี่ โกนปีกขนนก ใบเดียว โกนได้ตั้งสามสี่เทื่อ 5 บาท โกนได้เดือนหนึ่ง โอ้ย สำบายปานนี้เด้เนี่ย แต่มานั่งคิดเด้ มานั่งภาวนา มานั่งคิด โอ้ แต่กี้เฮาบ่คิดเห็นคุณค่าของการบวชเด้ บ่เห็นคุณค่าของการบวช บวชไปซื่อๆ กินข้าวบิณฑบาตนอนซื่อๆ บ่เห็นคุณค่า เขาพาเดินจงกรมนั่งสมาธิพองหนอยุบหนอ พุทโธ พุทโธ เบิ่งลมหายใจเข้าหายใจออก เฮ็ดนำเขาซื่อๆ เด้ บ่ฮู้ว่ามันสิได้ผลหยัง วันเวลาเฮาเฮ็ดทุกมื้อไป ทุกมื้อไป มันค่อยฮู้ปรากฏขึ้นมา อ๋อ มันมีคุณค่าแบบนี้เอง คือเฮาเฮ็ดนา ไถนาไปเนี่ย ไถไป ไถไป ขาดไป เข้าหว่านไป เฮ็ดไปซื่อๆ เด้ เฮ็ดไป เฮ็ดไป ใส่ปุ๋ย ใส่หญ้า ดูแลรักษาความ บ่ให้โรคภัย บ่ให้หนอนมาชอนไช เข้างามขึ้นมา ออกฮวง ออกเมล็ดเพชรออกมา ได้เข้าเกี่ยวมาใส่เล้า ได้หุงเข้า ได้มากิน ผลที่ปรากฏมันคือได้กินเข้า อิ่มหนำสำราญ ชีวิตดำรงได้ เฮาเฮ็ดนานี่ เฮาเมื่อยบ่ สมัยผู้นี้ คู่มื้อคือสิบ่เมื่อยปานใดดอก เห็นเขาเจ้าไถไปก็หว่านไป ขาดไป เปิดน้ำเข้า เข้าก็ขึ้น เกี่ยวมื้อเดียวแล้วจ่อย ย้อนไป 40 50 ปี ก้มหลังจุ่ม ก้มหลัง โอ้ ก้มหน้าบ่ได้ เว้าผิด ก้มหน้า มือจุ่มดิน เอาหลังสู่ฟ้า หน้าสู่ดิน สั่วได้งานหนึ่ง โอ้ย ปวดหลัง ปวดเอว ปานนั้นก็บ่ฮู้ว่ามันทุกข์เด้ เอาอยู่หั่นละ ขี้ดำ ขี้ตม ขี้ตอน เฮ็ดไป ได้เข้ามาหุงเข้ากิน เออ อิ่มหนำสำราญ ปานนั้นก็ว่าบ่ของนี่ บ่ทุกข์ อยู่กับมันอยู่ตลอดเวลาของชีวิต พอมาบวชก็บ่คิดว่าสิบวชได้โดนดอก ปีหน้าก็สิสึก พรรษาหนึ่งก็สิสึก สอง มีแต่สิสึกกับสึก ทุกมื้อนี้ผมก็ยังอยากสึกอยู่เด้ เจ้าเชื่อบ่ หลวงตาหลวงพ่อนั่งอยู่นี่ มีคนมักถามว่า หลวงพ่อ อาจารย์ พระครู เพิ่นว่า หลวงปู่ เอิ้นสารพัด ห้วย มันบ่เอิ้นหลวงพี่นะวะ บางคนก็ หลวงพี่ จังซี้ บ่ได้ชื่นใจอยู่เลย คือกับของนี่บ่เฒ่านะ ถามเขาว่า อยากสึกบ่ บวชมาโดนปานใด มีนางหนึ่ง บ่แม่นนาง เป็น ผอ. จากเพชรบุรี มันไปพู้นล่ะ ไปชุมพร ไปดอยตะปัง ก็เข้าไปวัดคุยนั่นคุยนี่ ก็ถามว่า หลวงพ่อ บวชมากี่ปีแล้วนะ เฮาก็เลย เธออายุเท่าไหร่เนาะ หนู 40 พอดี บวชพอดี เธอ ปีที่เธอเกิดนั่นแหละ ทำไมรู้ว่าหนูคือ 40 ไม่รู้แหละ มันถามเฮาแม่นบ่ล่ะ เอ้า บวชตอน 40 ปี มันเกิดได้ 40 ปี เป็น ผอ. คุยถืกคอกันเนาะ แล้วหลวงพ่อไม่อยากสึกมั้ง อยากแล้ว ว่าสิว่าแล้ว ผอ. สิเอาไปเลี้ยงบ่ ถ้าแม่น ผอ. เอาไปเลี้ยงแล้วมึงเสร็จวะ ถ้า บอกว่ากันแต่เลี้ยงโตนเขาดอก คันเขาเอาไปนะ แต่เลี้ยงโตนเขาเด้ บ่เป็นแต่เลี้ยงโตนกับของดอก ว่าสิย้อนนะ หลวงพ่อไม่อยากสึกบ้างเลย แหม ว่าสิถามว่า ผอ. เอาไปเลี้ยงไหม ถ้ามันตอบไปประเด็นนั่นเนาะ หามันบอก ไปสิเลย โอ้ ตาม ผอ. ไปดิ ก็สิเป็นกรรมเป็นเวรผู้ใดผู้นี้เนาะ คนนี่มักถาม บวชมาโดนๆ นี่อยากสึกบ่ เนี่ยนั่งอยู่นี่อยากสึกบ่หลวงพี่ อยากอยู่ สิสึกบ่ ไม่ สึกอยู่บ่ เพิ่นว่าเด้ บ่แม่นผมเว้าเด้ เพิ่นว่ามา พระพุทธเจ้า ดูก่อนภิกษุทั้งหลาย ผู้ประพฤติพรหมจรรย์ใหม่ๆ เนี่ย พระพุทธเจ้าว่าเด้ บ่แม่นผมว่า ดูก่อนภิกษุทั้งหลาย เมื่อเราเข้าบวชมาในพระธรรมวินัยนี้ รักษากายรักษาจิต แม้มันจะลำบาก จะไม่สะดวกสบาย เปรียบเหมือนบุคคลผู้กินอ้อย เพิ่นว่า เพิ่นว่าเด้ บ่แม่นผมว่าเด้ เพิ่นว่า กินอ้อยนี่ ทั้งปอกปลายมันบ่ล่ะ ปอกเปลือกออก กินตั้งแต่ปลายมันนี่ บวชใหม่ๆ นี่ พรรษาหนึ่ง พรรษาสอง พรรษา คือกินยอดอ้อยล่ะ กินไป มันจืดแม่นบ่ล่ะ โอ้ย จักมันลำบาก จักมันบ่แซ่บบ่นัว สิกินฮ้อนๆ แน่ก็ได้กินเย็น อยากกินหวานๆ ก็ได้กินขม อยากกินลาบก้อยแน่ก็ได้กินแต่ปลาแดกบอง เขาให้อันใด เขาถวายหยังมาก็กิน ฉันไปตามเหตุตามปัจจัย คือเฮากินอ้อยทั้งปลายไป กินไปอยู่โดนๆ ไปนี่ มันเริ่มหวานได้แม่นบ่ อ้อยลำนั้นมันสิยาวจักวาสองวาเนี่ย มันก็เริ่มหวานไป หวานไป หวานไป ชีวิตนี่เริ่มสบายขึ้นเรื่อยเด้ เริ่มสบายไป ไป พอฮอดกลางกองกลางๆ นี่ หวานก็เริ่มมีขึ้น เริ่มติดรสชาติ ชีวิตเริ่มดีขึ้น สะดวกสบาย ไปไสมาไสญาติโยมก็โสสาธุ ญาขอญาคู่ บวชมา 10 ปี 20 ปี บารมีเริ่มเกิดเด้ คนก็แห่มาสะดวกสำบายไปเรื่อยๆ ชีวิตของเฮาบวชนี่ เปรียบเหมือนกินอ้อยจากปลายไปหาโคน เพิ่นว่า ภิกษุใดเมื่อบวชมาในพระธรรมวินัยนี้ประพฤติพรหมจรรย์ เพิ่นว่า อย่าตามใจตัวเอง ฝืนความรู้สึกของตัวเอง หมั่นรักษากาย หมั่นรักษาจิต แม้จะทุกข์ยากลำบากก็ฝืนทนอยู่ไป วันหนึ่งข้างหน้าจะได้เห็นอะไรที่ดีๆ เกิดขึ้น กินอ้อยเข้ามาบั้นปลายชีวิต เบิ่งเปียงจังซี่แหล้ว พระครูวิมลเนี่ย พระครูวิบูลย์ เห็นไหม เป็นหนุ่มเป็นแน่น หน้าตาก็ดี ขาวจูนปูน เป็นตาเอาไปเฮ็ดทัณฑ์อยู่เด้ มีผู้ใดยาย มีลูกสาว โอ้ หน้าตาก็ดี หล่อก็หล่อ เป็นตาเอาไปเฮ็ดทัณฑ์อยู่ดีนี่นะ แม่นบ่ล่ะ เฮามีลูกสาวก็อยากได้ลูกเขยดีๆ หล่อๆ เด้ นั่นน่ะ เพิ่นว่าให้ระวัง ถ้ามันหลงไปเมื่อใดนี่ สิหล่อส่ำใด ใส่ปานงัวปานควายพุ้นล่ะ ผมบ่อยากเว้าเรื่องงัวกับควาย แล้วจะสายซ้ำ ใช่ไหม ย้าน อาตมาก็มีคนถามนะ แล้วทำไมหลวงพ่อไม่สึก สึกไปจั่งใดป่านนี้แล้ว สึกไปนี่ ถ้าเจ้ารักษา อาสารับเลี้ยง หาอยู่หากิน คืออยู่บาตร คือเป็นพระเนี่ย หาข้าวมาประเคน อีหยังก็มาประเคนเบิดติ มันเป็นตาสึกอยู่เด้ คันสึกไปแล้วใส่ไป อ้าว ไปหาเงิน ไปเฮ็ดงาน ไปขึ้นต้นไม้ ไปไถนา ไปเฮ็ดหยังนี่ มันสิไปเฮ็ดหยังได้แม่นบ่ ใส่ปานงัวปานควายเด้หลวงพี่เอ้ย เข้าสวนนั่นแล้ว ได้เงินมาครับ มันเป็นไงบัดนี้ เขาเอาเบิด ลองมาให้เบิ่งตั๊ว อีพ่ออีแม่จ่มตั้งแต่เช้าฮอดมื้อแลงนะ แม่ทูนหัวบ่คือแม่บังเกิดเกล้าเด้ อ้อ แม่บังเกิดเกล้านี่ จ่มให้ปอดๆ แปดๆ ก็ให้เงินเฮาใช้เด้ แม่ทูนหัวนี่บาดโธ่ เฮาหามาให้เอาเบิด อีแม่เฮานี่ เฮาบ่ต้องหา ขอแม่เนี่ย บ่มีอีหลีแต่เท้า ให้โลดเด้อีแม่นี่ แต่นั้นแม่นี่ให้เราทุกคน ฉะนั้นชีวิตนี่มันบ่แน่นอนหรอกว่า ตราบใดที่เรายังมีกิเลส ความรัก ความโลภ ความโกรธ ความหลง ความยินดีเพลิดเพลินในโลกนี้ บางครั้งจิตใจเราก็เผลออยากไปเป็นกระแสของโลก บางคราวก็คิดเห็นโทษของมัน พอคิดเห็นโทษแล้วมันก็น่ากลัว ใช่ไหม ที่พ่อใหญ่ชาวบ้านนี่กินอ้อยจากทางกกไปหาโค ทางกกไปหาปายเด้ ตอนเป็นหนุ่มเป็นสาวเพิ่นสนุกสนานร้องรำทำเพลง โอ้ย ม่วนหลายแม่นบ่แม่ใหญ่ พ่อใหญ่ทุกคนน่ะ มีครอบครัวนี่ดี ใหม่ๆ เด้ ตอนนี้เป็นจั่งใดบุนี่ ยาย มันหวานหรือมันขม มันจืดปานใดอ้อยเจ้า ตอนเป็นหนุ่มเป็นสาวนี่ดีจ้า พี่จ้า พี่จ๋า ได้ลูกน้อง เฮ้ย ฮ้ายให้กันเป้งๆ โอ้ย ไปเห็นเขาเจ้าจ่มให้กัน ด่ากัน โอ้ย บิณฑบาตไปเห็นเขาเจ้าเถียงกัน ผัวกับเมีย สาธุเด้อ คันกูได้เมียอย่าแต่จ่มจั่งซี้เด้อ พุ้นนี่ ก็ไปบอกให้เขาฟัง พุ้นนั่น หาได้อยู่แล้ว บ่มีคนจ่มนอกจากคนเป็นใบ้พุ้นนะ มันบ่จ่มให้ดอก หาเมียเป็นใบ้ มันบ่จ่มให้ว่าซั่น มันเป็นสิ่งที่น่ากลัวคือกัน แต่เขาว่าอีก เขาว่าเด้ เขาว่าเฮาเนี่ย มันตั้งแต่บวช ตั้งแต่ก่อนบวชเคยมีเมียบ่ล่ะ บ่เคยแล้วล่ะ เอ้า สิฮู้จั่งใดว่าเขาสุขเขาทุกข์ ก็ย้อนว่าบ่ฮู้ มันยังสงสัยว่าซั่นดอก สงสัยเท่ามื้อนี้แหล้ว สงสัยแล้วย้านบ่ ย้าน ย้านชีวิตของเฮานี่ ชาวบ้าน ชีวิตชาวพระนี่ ผมสิเว้าเสมอเด้ ฟังให้ดีเด้อ ชีวิตพระนี่ เปรียบเหมือนเราอยู่ใต้ต้นไทรใหญ่ๆ ต้นไทรใหญ่ๆ นี่ปกคลุมด้วยใบ และมีลูกดก บนต้นมีลูก ใต้โคนอาศัยร่ม น้ำก็ไหลออกมาจากโคนต้นไทร มันเคยมีนิทานจำบ่ได้ดอก ไปตัดต้นไทร น้ำไหลเจาะ กินน้ำอยู่ใต้ต้นไทร หาอยู่หากินอยู่ใต้ต้นไทรล่ะ บ่อึดบ่อยาก ขอให้เฮาอยู่ใต้ต้นไทร แล้วอย่าไปทำลายต้นไทร ท ถ้าผู้ใดไปอาศัยต้นไทรก็ดี ต้นโพธิ์ก็ดี ไปตัดกิ่งตัดก้านตัดคาตัดโคนตัดตรงนั้น เดี๋ยวต้นไทรตาย เราก็อาศัยอยู่ไม่ได้ ฉะนั้นเฮาบวชนี่ คือเฮามีที่พึ่ง พึ่งศาสนา พระพุทธศาสนาที่มอบให้เฮาเป็นเปรียบเหมือนต้นโพธิ์ไทรใหญ่ ให้เฮาได้อาศัยอยู่ อาศัยกิน อาศัยฮ่มบังหัว อาศัยฮ่มต้นไทร อาศัยข้อวัตรปฏิบัติตั้งมั่นอยู่ในศีล คือมีฮ่มป้องกันตนเอง เมื่อเฮามีศีลเนี่ย เฮาก็หมั่นดูแลต้นไทรต้นนั้นน่ะ อย่าให้มันตาย รดน้ำพรวนดิน หมั่นเดินรอบสำรวจต้นไทรทุกวัน ทุกวัน มันก็จะออกดอกออกลูก เฮาได้อยู่ได้กิน ได้อาศัยฮ่มได้เม็ดกินอยู่หั่น ผลสุดท้าย เฮาก็ตายอยู่กับฮ่มไทร ตายเบิดทุกคนแหละ ยกเว้นพระมรณะไปทุกคน ยกเว้นแม่ใหญ่คือกัน ถ้าเฮาถือบวชเป็นพระเป็นชี ตั้งมั่นอยู่ในศีล เฮาอาศัยอยู่ฮ่มโพธิ์ฮ่มไทร นาเฮาก็บ่ต้องไปไถ ข้าวปลูกเฮาบ่ต้องไปหว่าน เกี่ยวเฮาบ่ต้องเกี่ยว ถือบาตรย่างไปในบ้านได้กินจ่อย สำบาย บัดนั้นก็บ่มีคนอยากบวชเด้ สำบายดีเด้ ทุกชีวิตเกิดมาเกิดแก่เจ็บตาย เราตายใต้ต้นไทร มีร่มมีอะไรอุดมสมบูรณ์ อยากกินหยังก็พร้อมเบิด ชีวิตของพระนักบวชเป็นแบบนี้ แต่ว่าชีวิตของโยมนี่ เห็นทะเลทรายบ่ อยู่กลางแจ้ง บ่ต้องทะเลทราย กลางเดิ่นนี่ ต้นไม้บ่มี หากินอยู่ในทุ่งไฮ่ทุ่งนา แดดก็ออก ฝนตกก็เปียก แดดก็ฮ้อน ลมมาพัดนั่น หากิน ขุดไง่ ขุดดิน กบอีปม กับปู หาขั่ว หากิน หาหอย กินอยู่หั่น อยู่ในกลางแจ้ง ตายในร่มไม้กับตายในกลางแจ้ง เจ้าสิเลือกตายหม่องใด หลวงพี่ ตายในร่มกับตายกลางแจ้ง ถ้าตายในร่มเจ้าอย่าสึกเด้อ ชีวิตนักบวชนี่ เหมือนบุคคลหาอยู่หากินใต้ร่มไม้ ร่มไม้เนี่ยมันมีศีลคอยบดบังวิถีชีวิตของเรา ถ้าเราขาดศีลเหมือนเราไปตัดต้นไม้ต้นนั้น ต้นไม้ตาย เราก็ไม่มีที่พึ่ง เหมือนสังคมปัจจุบันพระเราเนี่ย ใช่ไหม นอกลู่นอกกรอบ พระที่อยู่นอกกรอบนี่แตกง่ายเด้ เห็นบ่ สมเด็จรุ่นนั้นรุ่นนี้ไม่มีกรอบเนี่ย แตก หล่นปั๊บแตกหล่น พอแตกปุ๊บนี่บ่มีค่าเลยเด้ แม่นบ่ เหรียญเขาแอดเหรียญเอ็ดสมเด็จ วัดระฆังราคาหลายล้านเท่าไหร่ก็ตาม ถ้าไม่มีกรอบนี่มันหล่นแตก แล้วมันก็จะไร้ค่าทันที ถ้าพระเรานี่มีกรอบ จะกรอบสแตนเลส กรอบทองคำ กรอบอะไรก็ตาม หล่นไม่แตก เพราะเราอยู่ในกรอบ กรอบของศีลของธรรม ไม่สร้างความเดือดร้อน ไม่สร้างความเสียหายให้กับสังคม ไม่สร้างความเดือดร้อนให้กับตนเอง เพราะเราอยู่ในกรอบ ชีวิตปลอดภัย ไปหม่องใดก็สาธุ ไปหม่องใดก็สาธุ มีแต่คนสาธุนำ ดีแล้ว แต่เมื่อใดออกนอกกรอบปุ๊บไปแล้ว เป็นเรื่องเป็นราว เป็นข่าวกันขึ้นมาทุกมื้อนี่ เขาเรียกพระนอกกรอบ ก็สร้างความเสียหายให้กับสังคมกับศาสนา เฮาเปรียบเหมือนเฮาไปอาศัยต้นโพธิ์อยู่ แต่ไปตัดง่าโพธิ์ ตัดกิ่งก้านสาขา ตัดไปตัดมาต้นโพธิ์ตาย เฮาบ่มีหม่องพึ่ง เฮาบวชมาในศาสนา ประพฤติตนนอกกรอบ นอกศีลนอกธรรม เหมือนทำลายต้นโพธิ์ต้นนั้น ในที่สุดเราก็อยู่ในต้นโพธิ์ต้นไทรไม่ได้ ต้องไปตามเหตุตามปัจจัย เห็นบ่ ข่าวๆ อายุ 60 70 80 มีเรื่องมีราวสึกไป ไป เป็นผู้เฒ่างอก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  โอ้ย ตาเหี่ยโตน เฮานั่งนี่อย่าสะทำลายเด้อ บัดนี้ว่า ถ้ามันอยู่บ่ได้อีหลีล่ะ หลวงพ่อนะ อยู่บ่ได้ก็ไป แต่อย่าไปทำลายต้นโพธิ์ ให้คนอื่นมาอาศัยต่อ ถ้าอยู่ไม่ได้ ไป ไปแบบมีมาตรฐาน ประกาศญาติโยมเอ้ย อาตมาบวชมา 10 ปี 20 ปี อยู่บ่ได้แล้ว อยากสึก มันประกาศบอกเขาโลด โยมก็สิมาห้าม โอ้ย สิสึกไปหยังเนี่ยครู เป็นชาวบ้านมันทุกข์มันยาก มันลำบาก หาอยู่หากิน เขาเจ้าก็มาห้าม โยมเอ้ย สงสารอาตมาแน่ คือขอไปขอมา ขอบ่ได้ สึกก็สึกซะเนี่ยครู ไป ให้มันมีคุณค่าเด้ แต่สึกแบบว่าทำลายต้นโพธิ์แล้วค่อยสึกไปค่อยไปเนี่ย เรียกว่าทำลายสิ่งที่ตนเองอาศัย เป็นบุคคลผู้อกตัญญูในสิ่งที่ตนเองอาศัยอยู่ ไปทำลายภาพพจน์ต้นไทรนั้นให้ตาย ที่จริงมันไม่ตายหรอก แต่เราเนี่ยตายจากต้นโพธิ์นั้น ฉะนั้นเป็นพระนี่ดี เป็นชีก็ดี ตายในวัดวาอารามศาสนา ตายในฮ่มโพธิ์ฮ่มไทร แต่เป็นฆราวาสไถนาพุ้นล่ะ ขุดกุดจี่ ขุดในกลางแดดฮ้อนๆ นั่นล่ะ กองขี้งัวขี้ควาย คิดถึงอดีต เพราะว่าทุกมื้อบ่มีงัวมีควายเนาะ ไปขุดแมงกุดจี่แหม มาทอดกินเฉย อดีตเด้ มาขุด มาเห็นภาพ โอ้ ตากแดดปานใดก็ได้เสียมอันหนึ่ง กะตาน้อยอันหนึ่ง ไปหาขุดจิโปม แมงจีซอน แมงกุดจี่ หากิน มานั่ง โอ้ วันเวลาก็เฮ็ดไฮ่เฮ็ดนา ตากแดดตากฝน ขี้โคลนขี้ตม ซั่วได้กิน หาอยู่หากินไป สุดท้ายตายเบิดทุกคน เฮาอยู่ฮ่มโพธิ์ก็ตาย อยู่กลางทุ่งนาก็ตาย แต่ผู้ที่ตายกลางแดดกลางทุ่งนานี่ โอ้ มันทรมานแท้เด้ เห็นบ่ นอนเกียกนอนกอ มีลูกว่าจะให้ลูกพึ่งพา ว่าสิพึ่งพาอาศัยลูก ลูกใหญ่ก็พากันไปเบิด เหลือตากับยาย หากินงอกงอกแงกแงกอยู่ ซ้ำตาย อยู่ซ้ำตาย มีลูกก็หวังสิพึ่งลูก มีหลานก็หวังสิพึ่งหลาน มีหยังก็ขนให้ ขนให้ลูกให้หลาน ให้มันฮักกับของ บัดมันได้ไปแล้ว มิดซีรี อยู่ไปโลด เจ้าเฒ่าพอแฮงอะ 70 80 เดี๋ยวก็ตายดอก ข้อยไปทำมาหากินก่อน ไปอาดลาด มีลูกหวังพึ่งลูก แต่พึ่งไม่ได้ก็มี ฉะนั้นชีวิตพระนี่ตายในร่มไม้ ชีวิตโยมตายอยู่กลางแจ้ง อีกอย่างหนึ่ง ยามเฮาสิสึก คิดอยากสึกเด้อ ผมคิดเด้ ผมนี่เว้าให้ฟังเด้ บ่แม่นสอนเด้ ยามผมคิดอยากสึกนี่ แดดออกหอกฮ้อนๆ สิย่างไปกลางแจ้ง โอ้ย ร้อน ฟ้าวเข้าฮ่ม บัดนี้ยามสิไปหาอยู่หากิน สิไปเฮ็ดไฮ่เฮ็ดนาเฮ็ดหยังกัน เฮาลองคิดเบิ่ง ย่างเข้าในป่าดงดิบนี่ ย่างเข้าไปในป่า ในป่านี่มีต้นไม้ใหญ่ มีหนาม มีเครือ มีทุกสิ่งอยู่ในป่าล่ะ อาหารการเลี้ยงชีวิตของเฮาก็อยู่ในป่า มือเฮานี่ ถือมีดถือพร้า ถือจอบถือเสียม ไปหากอยหามันในป่า ในป่ามีหยัง มีงู มีเสือ มีสารพัดอสรพิษหลายในป่า กว่าจะได้ของเข้ามาในตะกร้า ที่เราจะหาบมาให้ลูกให้เมียกิน มันยากส่ำใด เฮาลองนั่งสมาธิแล้วจินตนาการ ชีวิตของเราเป็นฆราวาสที่จะไปหาทรัพย์สินเงินทองมาเลี้ยงตนเอง เลี้ยงครอบครัวนี่มันลำบากแค่ไหน นึกเห็นภาพป่าดงดิบ มีต้นใหญ่ต้นน้อย เต็มป่า เฮานี่ถือตะกร้า ถือมีด ถือจอบ ถือเสียม เข้าไปหาขุดไง่ในป่า ซั่วได้กิน ซั่วสิได้เผือก ก็ได้มัน ในป่ามีไม้ มีหนาม มีตอ มีงู มีแมงกอง มีสารพัดในป่านั้น มีของกินทุกอย่างในป่า ถามว่าบุคคลที่ไปหากินในป่ามันยากหรือมันลำบากส่ำใด นั่งคิด นั่งเฮ็ดภาพตัวนี้ ส่วนสิได้อาหารมา มาเฮ็ดหุงข้าว มาเผาถ่าน มาหาปูหาปลา เฮ็ดประกอบขึ้นในเป็นหม้อดิน ส่วนสิได้ตักเข้าปาก โอ้ ผมว่ามันยากเติบเด้ แต่ว่าเป็นพระนี่ง่ายหลาย ย่างไปหม่องใดนี่ โอ้ย สำเร็จรูปอยู่ในบาตร แม่ใหญ่เอ้ย เจ้าคิดให้เบิ่งเด้อ คันสิสึกนี่ นั่งสมาธิ พุทโธ พุทโธ ผู้รู้ ผู้ตื่น ผู้เบิกบาน เห็นความคิดเหล่านี้เกิดขึ้น เป็นชาวบ้านหากินแบบนี้ เป็นชาววัดนั่งเป็นนักบวชหากินแบบนี้ อันไหนหากินง่าย ถามหลวงพี่หลวงพ่อหลวงน้อง นั่งๆ อยู่นี่แหละ คันเห็นภาพตัวนี้นี่ เอาไปคิดตลอดเวลายามสิสึก นึกเห็นหน้าผมโลด โอ้ หลวงพ่อมาจากชุมพรว่า มาเว้าให้ฟัง คันสิสึกไปมีครอบครัว ให้นึกถึงภาพป่าดงดิบ มีมีดพร้ามือจอบเสียม ไปหาขุดหาไง ส่วนจะได้เงินมาซื้ออยู่ซื้อกิน หุงหาต้มปูปลาเป็ดไก่ ให้เลี้ยงให้ลูกเมียเขากิน หามาเท่าใดให้เขากิน ยกให้เขากิน เจ้าของก็กินน้อยหนึ่ง พอได้อยู่ แต่ว่าเป็นพระนี่ เฮามีบาตรอันหนึ่ง ทางกับถนนคอนกรีต บ่มีหนาม อาจสิมีเศษแก้วน้อยๆ ตำตีนก็พอได้หลีกไปได้ ให้ก็ระมัดระวังเอา มาหากินง่ายย้อนพระบ่มีแล้ว ผมคิดแบบนี้เด้ ก็ผมสิสึกบ่ได้ เห็นว่าผู้ฮ้ายปานนี้ก็มีคนมาจีบอยู่เด้ ยายเอ้ย บ่อยากคุยว่ะ สิว่าขี้โม้ เขาบอก แล้วหลวงพี่อยากสึก ทำไมไม่สึกอะ ไปอยู่กับหนูก็ได้ เฮ้ย มันมาตั๋วกูหลาย มันสิเป็นทาสรับใช้มึง ว่าซั่นเนาะ แต่คุยอยู่เด้ คุยกับเขาไป อย่าไปคาดหวังกับพระ พระที่บวชนานๆ นี่โยมเอ้ย หากินไม่เป็นดอก จะไปทำไร่ทำนา ไปรับจ้างขุดมันขุดเผือก โยม อย่าเอาพระที่บวชนานๆ ไปเป็นผัวนะ โยมจะเสียใจภายหลัง มีไผนอเว้าให้ฟัง นี่จำบ่ได้เว้าให้ฟัง บวชมานี่ 30 กว่าปี เก็บเงินได้เป็นล้านเด้ สีกามาเท่านั้นละ เว้านั่นเว้านี่ไปเว้ย สึกไปนำเขาอาลาด 30 กว่าพรรษา ไปอยู่ได้ 2 ปี เงินเบิด เขาไล่หนีแหม สมน้ำหน้าเจ้าของแน่วะ เก็บเงินได้เป็นล้านเด้ อยู่นำเขาได้ 2 ปี เงินเบิดเฮ็ดหยังบ่เป็น พอใช้เงินเบิดแล้วเขาไปหาผัวใหม่วะ โอ้ย ใจนี่บ่เที่ยงต่อกัน บ่ซื่อตรงต่อกัน มาตั๋วคักตั๋วแน่ เฮาอย่าไปเชื่อเขาเด้อ บวชมานี่ ถ้าเชื่อแล้วเสร็จโลด ยามสิอยากได้นี่เว้าดีๆ เด้ ยายนี่บ่มีปัญหาดอก เนาะยายเนาะ ยามเห็นพระหนุ่มอยากน้อยอยากสึกเลย ไปเตือนไว้เด้อยาย หม่อมเอ้ย จ๋ารย์เอ้ย ญาคูเอ้ย ผู้ข้าสู้โลกมาหลายแล้ว บ่มีหยังดีดอก สู้ไปซะ บวชไปซะ ฝืนเอา สิ่งใดที่เฮาฝืนได้นี่ เฮาสิได้ดีไปหน้า ถ้าเฮาตามใจตนเอง เฮาสิทุกข์ไปหน้า ผู้ใดเฮ็ดหยังตามใจเจ้าของนี่ มันสินำความทุกข์มาให้ ผู้ใดฝืนความรู้สึกเจ้าของ สิได้ดีไปหน้าทุกคู่ทุกคน บอกเอายาย บอกเอา พระหม่องใดผู้เฮาฮักนี่ บอกเอาเตือนเอา เพราะว่าคือลูกคือหลานเฮา พระก็สิฟังยาย เออ ยายเว้าเหตุผล ยายต่อสู้มาเบิดแล้ว ตั้งแต่น้อย ตั้งแต่สาวก็ดีอยู่ดอก คือกินอ้อยจากโคนนั่นล่ะ ตอนปลายนี่ โอ้ ยายฮู้แล้ว เห็นกันนี่เคียดให้กันแป๊ดโลดเด้ แต่หังอยู่นำกัน คันสิถิ่มกันก็ตะเลียโตนกัน ก็ต้องอยู่นำกัน ด่ากันแน่ ซังกันแน่ ก็ซ่างมันเถาะ เพิ่นว่า ก็ได้อยู่นำกัน ฮอดมื้อตายไห้นำกันอีก ไห้กากาก ถ้าบ่ทันเฒ่าแน่ก็ไห้บ่ได้พอปี หาผัวใหม่จ่อย ทำท่าไห้ คือมัน โอ้ย จั่งบ่ตายแต่โดนนะ กูได้ผัวใหม่ มันว่า บ่แน่ ชีวิตมันเปลี่ยนแปลง อย่างหลวงพ่อนั่นล่ะ ลาว โอ้ 30 กว่าปี บวชมาอายุ 50 กว่าปี เก็บเงินได้เป็นล้านๆ อยู่นำเขา 2 ปีกว่าๆ ว่าซั่น เบิดเงิน เขาเจ้านี่ ไปอยู่นำกันมันออกลายเด้ หนึ่ง เฮาเฮ็ดหยังกินบ่ค่อยเป็น สิไปหาเงินมาเพิ่มเติม มีเงินอยู่แต่ว่าหาเพิ่มบ่ได้ บ่มีความสามารถสิไปหาเงินเพิ่ม เงินที่ใช้ก็เบิดไปเบิด พอเงินเบิดหาเงินบ่ได้นี่ เขาก็ถิ่มจ่อย นั่นคือบทบาทเฮา คิดให้ดี อายุเฮาก็หลายขึ้นมา นับมื้อนี่อ่อนแรงคือ แต่หัวใจนี่ยังวัยรุ่นคือเก่านั่นน่ะ ผมนี่ก็คือเก่าเด้ ร่างกายนี่เป้ยไปแล้วทั้งเขาล่ะ แต่หัวใจนี่คือจั่ง 25 ปีนี่เด้ ว้าย ใจมันคือแตกต่างกันไปจั่งซั่นจั่งซี้ ฉะนั้นอย่าไปเชื่อหัวใจเจ้าของ แล้วก็อย่าไปเชื่อคนอื่น เชื่อพระพุทธเจ้าไว้ ว่าชีวิตนักบวชนี่ดี สาธุโข ปัญปชา สาธุ เพิ่นว่า เฮาก็มาฝึกหัดปฏิบัติไป ชีวิตเฮาสิเปลี่ยนแปลง สิ่งทุกสิ่งทุกอย่างเนี่ย มันบ่ได้อย่างใจเฮาจักอย่างดอก เฮาอยากกินฮ้อน มันก็กิน เฮาอยากไปหั่น มันก็บ่ได้ไป เฮาอยากเฮ็ดนั่นนี่ มันบ่ได้อย่างใจจักอย่าง มีไผแน่สมอยากทุกอย่าง บ่มี ส่วนมากผิดหวังในสิ่งที่ตนเองต้องการ ผิดหวังทุกคน น้อยนัก ที่คนที่จะสมหวังกับชีวิต ได้สมหวังมานิดหนึ่ง ดีใจก็อยากได้อีก เพิ่มขึ้นอีกก็ไม่ได้อย่างที่ใจ นั้นปัญหาสังคมเกิดขึ้น โลกใบนี้ยอมทนอยู่เป็นพระดีที่สุด แม่ใหญ่ก็ โอ้ย ถ้าเป็นจั่งซี้ผู้ข้าสิมาบวชอยู่วัดเบิด เอาอีกแล้ว คิดยากคือกันเด้ เอ้ย แบบนี้ก็บวชนำยาคูเบิดวัดเบิดบ้านนี่ เฮ็ดจั่งใดน้อบัดนี้ ผู้ใดสิเลี้ยงอีก อย่าไปย้านเด้อ คนสิมาเลี้ยงนี่ ขอให้หมู่เจ้าบวชบ่สึก เบิ่งวัดป่าสาขวนนี่ โอ้ มีแม่ชีตั้ง 400 500 คนก็สิสั่งลาลือ โอ้ พระครูหลวงพ่อ พระครูวิมล มีพระวัดเต็มวัด มีแม่ชีเต็มวัด เขาเจ้าก็สิขนอาหารการกินของมาอยู่ให้กิน ย้านอดอยาก เว้าไป เขาเจ้าก็มีความเมตตาสงสารช่วยเหลือ บ่อดตาย อย่างน้อยๆ ก็ลูกสาวเอาข้าวไปให้อีแม่เด้อ ลาวบวชอยู่วัด หุงกินเองโลด ห้วย อยู่วัดบ่ได้ไปเฮ็ดไร่เฮ็ดนา เขาก็สิเอามาให้ ฉะนั้น ถ้าเก่งลองอยู่โลด นี่แหละ บางคนได้ 3 มื้อกลับไปแล้ว บางคน 4 มื้อ 5 มื้อกลับ บางคนก็เก่งอยู่ตลอด 10 มื้อ ก็สาธุโมทนา แต่เฮาก็ชีวิตของเฮานี่ มันเป็นสิ่งที่น่าคิดในอนาคต จักสิตายมื้อใด จักสิอยู่ฮอดมื้อใด มื้อนี้ยายหนึ่งมาเนี่ย เอ้ย ผู้ข้า อีพ่อเป็นอัมพฤกษ์ อายุ 80 กว่าปี ข้อยนั่งอยู่หั่นล่ะ มื้อนี้ลาวมาบ่ นินทาลาวให้ลาวฟัง ลาวมาเว้าให้ฟัง พ่อก็เป็นอัมพฤกษ์ 80 ปี แม่ก็บ่สบาย น้องชายก็ตายว่าน่ะ ป๊า เฮามานั่งซื่อๆ ลาวก็มากราบมาป้อให้ฟัง ก็ชีวิต สู้ไปเถอะยาย ว่าซั่นเนาะ มื้อนี้พ่อเป็น มื้อหน้าจักสิเกิดกับไผ พระก็บ่เว้น เป็นได้ทุกคน เฮาต้องสู้ มันสิเกิดมรสุมหยังก็ต้องสู้ เฮานี่ยังสำบายกว่าเขาเด้ ไปเบิ่งเปียงหาดใหญ่ เจ้าสิคิดบ่ อุทกภัยเกิดขึ้น คนตายจักเท่าไหร่หลาย น้ำท่วม เจ้าคิดเบิ่งยามสิตายนี่ มันนอนพะแงบแงบตายอยู่โรงพยาบาล กับถืกน้ำท่วมนี่ เจ้าสิเลือกเอาอันใด น้ำท่วมเข้าดัง เขาจะหายใจบ่ออก ชั่วสิตาย แม่นบ่ โอ้ เป็นตาเหลือโตนเด้ เขาเจ้าก็บริจาครับเงินค่าของเงิน เอา ทั้งพระสงฆ์ภาคใต้ก็เอาเงินไปแจกจ่ายฝากไป เพราะสิแจกไผบ่ฮู้ละ จักสิถึงมือพวกอุทกภัยบ่ มีหน้าที่เฮาก็ซ่อยกัน น้ำใจคนไทย ก็แบ่งสรรปันส่วนช่วยเหลือซึ่งกันและกัน มันเกิดขึ้นอุทกภัยเลยเนี่ย ก็เป็นตาน่าสงสาร น้ำท่วมหลังคาง่อยป่องๆ แป่งๆ โชคดีเฮาบ่เป็นนำเขา ฉะนั้นสิ่งเนี่ยในสังคมปัจจุบันเขายังว่าอีกนะ เขาว่า มีแต่เขาว่าแล้วว่า ปีนี้ ปีที่จะถึงนี่ก็จะมีเหตุสารพัดเหตุเกิดขึ้น ผู้ใดประหยัดเก็บเงินไว้ ใช้แบบประหยัด ก็สิมีชีวิตอยู่รอดปลอดภัย ผู้ใดฟุ่มเฟือย ใช้บ่คิดกินบ่เลือก ชีวิตสิลำบาก เพิ่นว่า ฮ้อนก็สิฮ้อนสุด ตกก็สิตก ท่วมก็สิท่วมแฮง เขาว่าดอกหวา เขาว่าก็อย่าเพิ่งเชื่อ แต่อย่าประมาทกับชีวิต สิ่งเหล่านี้อาจจะเกิดขึ้นได้ตลอดเวลา นี่ก็ ก่อนสิมานี่ก็คือกันเด้ อยู่ลบ อยู่ชุมพรนี่ มันหนาว 17 องศา หนาวขี้คร้านอาบน้ำ ทักมาหาญาครู ครูวิมล หนาวปานใดบุรีรัมย์ โอ้ 12 องศา คิดยากเลยว่ะ หำหดบัดนี้ละกู มันฮ้อน มันหนาวแฮงเนาะ หด โอ้ย ตาเดียวตัวหำ พอเป็นจริงๆ แล้วมันหัดเนาะ คิดไปมานี่ ก็คิดอีกเด้ สาธุแม่ ยามกูไปนี่ ขอให้มันเซาหนาวเด้อ ให้ฝนตกว่าดอก คิดไว้เลย สวดมนต์แต่นั่งคิด โอ้ ไปนี่ เตรียมของมาเด้อ ทุกนั้น แต่ในใจหนึ่ง ให้มันเซาหนาว ให้มันฝนตก หรือมันอากาศ ให้มันหายหนาวนะ ถ้ากลับไปตอนไหนหนาวโลดว่าซั่น คิดไว้เด้อนี่ มาพอดีฝนนี่ มันบ่หนาวว่ะ เลยสำบายใจ สงสัยความคิดนี่ อธิษฐานได้ มันมีอิทธิฤทธิ์ในความคิดกับของบ่ ยังคิดอยู่เด้ ว่ากูนี่สงสัยมีความคิดอิทธิฤทธิ์ในใจก็บ่ แค่ว่าถามเบิ่งจากว่า 12 13 องศา หนาวสั่นเลยเด้ ก็คิดไว้ว่า ถ้าเราเดินทางมาบุรีรัมย์ ขอให้มันร้อนขึ้น อย่าให้มันหนาวแรง หรือไม่ก็ให้ฝนตกปรอยๆ มันจะไม่หนาวมาก คิดอธิษฐานไว้ มา คือสมใจปรารถนานะ เมื่อใดกลับจากนี่ไปปุ๊บ สาธุเด้อ หนาวคือเก่า เรื่องของผู้เจ้าแหละ เพราะว่าข้อยกลับไปแล้วนะ สิ่งเหล่านี้ เฮาคิดมันคือเป็นอย่างแต่ความคิดกับของ ก็งึดอยู่เด้ ก็พอใจว่า กูบ่หนาวแฮงแล้ว หำบ่หดแล้ว อันนั้นก็หดไว้ละดี บ่ให้มันจืด ชีวิตเฮานะ ทุกคู่ทุกคน โมทนา บ่อยากเว้าไปหลายนี่ เพิ่นว่า 2 ทุ่มครึ่ง ก็สิได้บอกวัดเจ็บวัดญาติโยมทุกคู่ทุกคน เว้าให้ฟังเด้อ อันที่เว้าบ่แม่นมาเทศน์สอนดอก เว้าให้ฟัง ชีวิตของเฮานี่ กินอ้อยทั้งปายไปหากก หรือสิกินกกไปหาปาย ชีวิตของพระนี่คือกินอ้อยจากปายไปหาโคน ชีวิตของชาวบ้านคือกินโคนจากไปหาปาย บั้นปลายชีวิตชาวบ้าน มันสิเป็นแบบใด มันสิจืด มันสิซืดขนาดไหน เฮาบวชใหม่ๆ มันสิจืดซืด บ่มีรสชาติแห่งสุด ธรรมะสิบ่ค่อยซึมในจิตใจเฮา ก็สิคือกินอ้อยเนี่ย มันบ่มีรสชาติ มื้อใดปฏิบัติธรรม นั่งสมาธิ ปีติหล่อเลี้ยงจิตใจขึ้นมาเนี่ย เราจะกินอ้อยหวานขึ้น หวานขึ้น ขอให้เรา หนึ่ง ศรัทธา ตั้งใจเชื่อในศาสนา สอง มีวิริยะคือความขยัน ประพฤติปฏิบัติ ยืนเดินนั่งนอน สาม มีความอดทนอดกลั้น ทวนกระแสความรู้สึกของตนเอง สี่ พิจารณาว่าชีวิตของพระกับชีวิตของโยมแตกต่างกันอย่างไร ให้หมั่นพิจารณาไว้ คิดไว้เมื่อน้อย บ่แม่น โอ้ย นั่งสมาธิก็หลับ ต้อง เดินจงกรมก็ใจลอย คิดไป เขาบอกลมหายใจพุทโธ ก็โทรศัพท์กู ผู้หนึ่งก็พุทโธ โทรศัพท์กู เสียงตอกแตก ผู้ใดส่งซิกมาหากู เห็นไหม ขอรอแป๊บ นี่ผู้ใดส่งมาหากู นี่ อันที่พุทโธ พุทโธนี่ มันบ่มีอ่ะ ผู้ใดส่งข้อความให้กู มีแต่หากู หากู คิดไปนี่กูคิดฮอดเขา เลยส่งไปหาเขาจ่อย นั่นแหละ ชีวิตของเขาทุกมื้อเนี่ย 90 เปอร์เซ็นต์ บ่ได้อยู่กับตัวเองเด้ แม่นบ่ กลับไปนี่ปุ๊บ ไปยังหลวงตา เห็นบ่หลวงพี่ เปิดโทรศัพท์ปุ๊บ มีข้อความหรือเปล่าวะ พุ้นนี่ 99 เปอร์เซ็นต์ นั่งอยู่นี่ ออกจากนี่ปุ๊บ นั่งปุ๊บนี่ เปิดโทรศัพท์ แม่นบ่ ผมก็เป็นคือกัน บ่แม่นว่ากัน คือเว้าให้ความเปิดความรู้สึก ความรู้สึกมันเป็นแบบนั้น ยกเว้นยายๆ เฮ็ดโทรศัพท์บ่เป็น ฉะนั้นชีวิตของเฮาทุกมื้อเนี่ย มันอยู่ในโลกออนไลน์ ไม่ได้อยู่กับตัวกับตน ความคิดจิตใจของเราแต่ละวันเนี่ย ไม่ได้อยู่กับลมหายใจ ไม่อยู่กับยืนเดินนั่งนอน ไม่ได้อยู่กับพุทโธ มันอยู่แต่ในโทรศัพท์ โลกโซเชียล ท่องเที่ยวไปทั่วโลก เกิดเหตุเกิดตัวนั้น เบิ่งติดตามติ๊กต็อกอันนั้น ติ๊กต็อกอันนี้ ด่ากันหม่องหั่น ผัวเมียด่ากัน มันก็เป็นตาเบิ่งไง เขาด่ากันผัวเมียกัน เออ ชีวิตนี่มันก็ได้เงินเนาะ ด่ากันได้เงิน มันก็เลยด่ากันในติ๊กต็อก ได้เงิน เฮาด่าบ่เป็นก็เลยบ่ได้เงินนำเขา นั่นชีวิตหาเงินในอากาศ คนฉลาดจึงหาเงินได้ โง่คือเฮานี่ อยู่วัดน่ะดี ผมเน้นโง่เด้ โง่ที่เราเนี่ย อยู่วัดดีที่สุด คนที่ฉลาดจะไปหากินที่ไหนช่างเขา ถ้ารู้ว่าตัวเองโง่เนี่ย อยู่วัดเด้อ สำบาย นั่งเบิ่งลมหายใจ พุทโธ นับลมหายใจก็ได้ มื้อนี้นับลมหายใจจักได้พอพันบ่ ได้พอ 500 บ่ นับลมหายใจเข้า หายใจออก หายใจเข้า หายใจออก นับ 1 ถึง 100 จาก 100 ถึง 1 1 ถึง 100 100 ถึง 1 กลับไปกลับมาเนี่ย ถ้าผู้ใดเฮ็ดได้นี่ บ่ต้องไปหวังหยังเด้อ บ่ต้องไปเห็นหวังเทวดา บ่ต้องมีหยัง แค่เห็นแค่ลมหายใจเข้าออก นับลมหายใจเข้าออกให้ได้ 1 ถึง 100 100 ถึง 1 1 ถึง 100 100 ถึง แค่นี้ละ บ่ต้องหวัง ตะกี้นี่อยากเห็นเด้ อยากเห็นอันนั้น อยากเห็นนี่ ตอนนี้มานั่งเบิ่ง เห็นแล้วกูก็เอาบ่ได้ เห็นแล้วก็บ่มีประโยชน์หยัง ถ้าใจของเฮาบ่คิดนี่ อยู่แค่เบิ่งลมหายใจเข้า หายใจออก หายใจเข้าสั้นออกสั้น เข้าสั้นออกสั้น อยู่แค่เนี้ย 100 ครั้ง 1,000 ครั้ง 10,000 ครั้ง 100,000 ครั้ง แล้วแต่ อยู่แค่นี้แหละ สำบายอ่ะ บ่ต้องคิดอยากได้หยังจักอย่าง ทุกมื้อนี่บางทีนี่ เว้าก็เว้าเนาะ ตำแหน่งหน้าที่นี่ มันบ่อยากเป็นหรอกเด้ เห็นเขาเป็นอันนั้น โอ้ มันก็เป็นอันนั้น บางคนก็จ่มในโลกโซเชียล รับตำแหน่ง เฮ็ดการเฮ็ดงาน จิตใจครุ่นคิดฟุ้งซ่าน มื้อนี้ก็นั่งเด้ นั่งอยู่กุฏิ เพิ่นแนมไปครูบา พระครูวิมล อันนั้นก็สร้าง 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 มีแต่แนวสร้างๆ คิดเห็นเจ้าของอยู่วัด กูก็สร้างคือกัน สร้างอยู่วัดเจ้าของไปสร้างวัดอื่นอีก สร้างแล้วก็ โอ้ สิ่งก่อสร้างเป็นขยะ เป็นขยะเนี่ย มันถมอยู่ไส มันถมในสมอง แบกไว้ กุฏิกู ศาลากู โบสถ์กู ยามเขาย้องเนี่ย โอ้ย หลวงพ่อคือสร้างดีแท้ งามก็งาม ใจเพิ่นพองขึ้นวาบโลดเด้ ดีใจสิ่งที่เขามาย้อง บัดนี้มานั่งเบิ่ง ต้องไปกวาด ไปถู ไปเช็ด ไปนั่น โอ้ย ยิ่งสร้างมากยิ่งเป็นภาระมาก พระครูวินัยธร เอี่ยม เพิ่นละสำบาย บ่สร้างวัด บ่เป็นเจ้าอาวาส บ่เป็นตำแหน่งหยัง เพิ่นนี่ฉลาดเด้ เฮานี่โง่ ให้เขาใช้ เป็น ตำแหน่งนั่นตำแหน่งเขาใส่ไปใส่มา อันนั้นอันนี้ นี่ แต่กี้นี่เพิ่นว่า ผมบ่เอาหยังดอก บ่เฮ็ดหยังดอก บัดนี้เอามันทุกอย่าง เห็นบ่ล่ะ เอาทุกอย่าง บ่แม่นเอาเอง เขาให้ ผมนี่ว่าสิจบเด้ มันมีเรื่องต่อเนาะ ตอนเป็นเจ้านะเนี่ย เจ้าคณะตำบลเขามรณภาพลง เขาก็จะให้ผมเป็นรักษาการ ผมก็บ่เป็น เลขาเขาก็ไป ผมก็บ่เป็น เขาก็นิมนต์ผมนี่ไปเลยเด้ ไปหาหลวงพ่อรองจังหวัด เขาก็กล่อมสี่รูปเว้ากับผม เมื่อผู้ใหญ่เขาเมตตาให้สิ่งใดจงรับ ถ้าเราปฏิเสธ แปลว่าเราไม่รักษาน้ำใจพระผู้ใหญ่ ปาดโธ่ คือเข้าใจบ่ ก็เลยรับไป พอรับเป็นมาทุกมื้อนี่ก็ เขาสิมอบให้อีก ก็ปฏิเสธอีก เขาก็เว้าอีก บ้า เกิดมาชาติพระทั้งทีกูได้เป็นฮอดอุปัชฌาย์ เป็นเจ้าอาวาส เป็นเจ้าคณะ มันก็สมศักดิ์ศรีความเป็นพระของกูแล้ววะ บัดนี้มีอย่างเดียวเฮ็ดได้ สิลาออกได้ ฉะนั้นบวชมาทั้งทีเป็นก่อนเด้อค่อยลา อย่างน้อยเป็นเจ้าอาวาส มันสิฮู้ว่าเป็นจั่งใด โอ้ เป็นเจ้าอาวาสเป็นแบบไหน ต้องรับผิดชอบอีหยังอีหยังแน่นี่ ต้องฮู้เลยว่า โอ้ การบวชมาหลวงพ่อกว่าจะได้เป็นเจ้าอาวาส เป็นเจ้าคณะตำบล เจ้าอำเภอ เพิ่นเฮ็ดทุกสิ่งทุกอย่าง เฮาอยากฮู้ก็ลองเบิ่ง เป็นพระลูกวัดผู้กินแล้วนอนเล่นโทรศัพท์ใส่ บ่เดือดร้อนหยัง บางทีเจ้าอาวาสเพิ่นไปสวดมนต์ ลูกวัดนอนใส่ เจ้าอาวาสไปบิณฑบาต ลูกวัดนอนใส่ ยามกิจนิมนต์นี่ ถ้าบ่ออก เฉียดหน้างอปั๊บโลดเด้ โอ้ย เฮานี่บวชมานี่ เป็นตาเฮียโตนเลย พระรุ่นใหม่นี่ ไปบิณฑบาตก็บ่อยากไป ตื่นก็บ่อยากตื่น เขาพาสวดมนต์ก็นอนใส่ หยังก็ใส่ อุกอังใจ อนาคตมันสิอยู่จั่งใดหยังวะ แต่ก่อนนี่ผมบวชใหม่ๆ นี่มีอุดมการณ์อันหนึ่งเด้ เขาทำสิ่งใดจงทำตามเขา เขาทำสิ่งดีหัดเรียนทำตามเขา ถ้าเขาทำสิ่งเลวอย่าไปเกลือกกลัวเขา คิด สอง เราจะไม่ไปคลุกคลีกับใคร แต่ถ้าเขามาหาเรา เราพร้อมพูดคุย จะไม่ไปหาใคร มันเป็นจั่งซั้นก็อยู่ เออ ดี เดี๋ยวนี้ล่ะ โอ้ย บ่อยากเว้า นินทาพระใหม่ เก่าคือกันล่ะวะ บวชมาก็เป็นคือกัน ฉะนั้นฝากไว้เด้อ คันสิสึกก็คิดเบิ่งว่า หาบตะกร้าเข้าป่า หาไม้หาฟืน ซั่วสิอยู่ได้กิน มันทุกข์มันยากลำบาก เป็นพระย่างเข้าไปในบ้านมีบาตรใบเดียว ย่างเข้าไปใน ข้าวกลับมาเต็มบาตร กินบ่ไหว ใช้บ่เบิด นิมนต์ไปในบ้านปุ๊บ ทั้งกิน ทั้งใช้ซอง ทั้งได้เงิน ก็ของอยู่เป็นฆราวาส ซั่วสิได้เงินทำมานเบิดมื้อได้ 300 500 อยู่เป็นพระนั่งฉันข้าวฟรี ได้เงินฟรี ใช้ฟรี กินฟรี นอนฟรี เฮ้ย จั่งแม่นสำบาย พูดแล้วก็ไม่อยากสึก ฉะนั้นมื้อนี้ก็ปรารภสัพเพเหระปกิณกะ ให้พระหนุ่มเณรน้อยญาติโยมพ่อน้อยพี่น้องโยมป้าทุกผู้ทุกคน ได้ฟังเป็นข้อคิดเก็บไปชีวิตเลือกปฏิบัติตามกำลังของตนเอง สิ่งใดที่เป็นเหตุให้จิตใจสงบเพื่อมรรคผลนิพพาน ก็ขอให้เราตั้งจิตตั้งใจประพฤติปฏิบัติเพื่อมรรคผลนิพพาน สิ่งใดที่จะนำความเดือดร้อนวุ่นวายให้กับตนเองจงหลีกเลี่ยง อย่าไปพฤติปฏิบัติธรรม อย่าไปพฤติปฏิบัติตามสิ่งที่ตามใจตนเอง ขอทุกคนทุกท่านตั้งจิตตั้งใจประพฤติปฏิบัติตามกำลังของตนเอง ขอบุญบารมีที่เราท่านเคยกระทำมา จงมาเป็นตบะเดชะปกปักรักษาส่งเสริมดวงจิตดวงใจของท่านทั้งหลาย ให้ได้มีดวงตาเห็นธรรมนำตนให้พ้นทุกข์ประสบสุขอันไพบูลย์จนตราบเท่าเข้าสู่พระนิพพาน ทุกท่านทุกรูปทุกคนเทอญ สาธุ ครับ ขอบคุณอาจารย์พระครูสุนทรสิริรัตน์ รองเจ้าคณะอำเภอฉวี จังหวัดชุมพร ได้มีเมตตามาให้ธรรมะ ให้ข้อคิด ให้ธรรมะเป็นธรรมทาน